이런 음식들은 단순히 증상을 악화시키는 수준이 아니라 치료를 방해하고 회복을 크게 지연시킬 수 있는 음식들이에요. 설탕과 인공 감미료입니다. 설탕과 인공 감미료는 면역 세포의 기능을 직접적으로 억제하는 독성 물질입니다. 탄산음료와 청량음료는 절대 마시면 안 됩니다. 콜라, 사이다, 환타 등에는 엄청난 양의 설탕이 들어있어요. 콜라 한 캔에는 각설탕 10개 분량의 설탕이 들어있습니다. 이런 급격한 혈당 상승은 면역세포의 기능을 6시간 동안 50% 이상 떨어뜨립니다. 또한 인공 첨가물들이 장내 미생물을 파괴해서 전신 면역력을 크게 떨어뜨립니다. 에너지 드링크는 더욱 위험합니다. 과도한 카페인과 설탕, 타우린, 각종 화학 첨가물들이 들어있어서 신경계와 심혈관계에 극심한 스트레스를 줍니다. 이런 스트레스는 코티솔 분비를 증가시켜서 면역 기능을 크게 억제합니다. 사탕, 초콜릿, 젤리 등의 당과류도 마찬가지입니다. 특히 인공 색소와 인공 향료가 들어간 것들은 더욱 해롭습니다. 다음은 알코올입니다.